더운 여름 시원하게 보내는 방법. 에어컨이 없던 시절 옛날 사람들은 진짜 극단적이었습니다. 고대 이집트에서는 잠잘 때 아예 젖은 천에 쌓여 잤어요. 그냥 사람 쿨매트가 되는 거죠. 고대 로마에서는 집안에 작은 분수를 만들어 놓고 살았습니다. 물소리만 들어도 시원하다고 믿었거든요. 그런데 반대편에서는 인도 사람들이 정반대 전략을 썼어요. 오히려 매운 걸 먹고 땀을 흘렸습니다. 땀이 증발하면서 몸을 식히는 원리. 과학적으로도 효과 인정. 중동에서는 한낮에 뜨거운 차를 마셨어요. 역설적이지만 몸이 자연스럽게 체온을 낮추려고 반응한다는 거예요. 일본 에도 시대에는 겨울 얼음을 지하에 보관했다가 여름에 갈아서 팔았습니다. 먼저 공수죠. 고대 페르시아에서는 거대한 얼음 저장고를 만들어서 도시 전체를 시원하게 했어요. 인류 최초의 도시 냉방 시스템. 여러분은 어떤 방법이 가장 효과적일 것 같나요?